So directly start. So I'm sorry, I don't know Telugu. So shall I speak in Hindi or English? Telugu ke liye translation ke liye kaun kabhi bhej deta hu acha ye important thoda thoda cheez hindi mein baat kar sakta hu hindi theek hai hindi mein bata nahi aata par baat kar sakta hu theek hai na hindi ठीक है हिंदी बात करते हैं आप सब को इधर आए और हमारे लीडर भी आए थैंक यू लॉट सर सो द एंटायर यूथ कांग्रेस टीम इज हियर द एंटायर यूथ कांग्रेस लीडरशिप टीम इज हियर तो बहुत खुशी हो रही है कि सभी हमारे यूथ कांग्रेस के लीडरशिप इधर बैठे हैं एक बहुत इंपॉर्टेंट कैंपेन के लिए उसको समझ लेने के लिए और उसको ग्राउंड लेवल तक लेकर जाने के लिए आप सभी डोर टू डोर पहले भी किए करेक्ट हाँ डोर टू डोर तो नॉर्मल कैंपेन है डोर टू डोर कैंपेन रैली रोड शो एसएमएस कॉल व्हाट्सएप मैसेज ये सभी कैंपेन के चीज है करेक्ट डोर टू डोर तो आपने भी किया है तो मैं एक क्वेश्चन पूछना चाहता हूँ थोड़ा इंटरेक्टिव बनाते हैं आप जब डोर टू डोर करते हैं तो क्या करते हैं पूछ सकते हैं कांग्रेस पार्टी क्या करना चाहते हैं क्या के लिए बोलते हैं गौतम जी वो पैम्पलेट दिए हैं क्या पैम्पलेट हाँ वी गेटिंग गिव यू द पैम्पलेट सो डोर टू डोर इज कॉमन सो जाते हैं डोर टू डोर जाते हैं ग्रुप में जाते हैं कि अकेले जाते हैं जाकर पैम्पलेट को देते हैं थैंक यू वोट कीजिए बोलते हैं और उधर से नेक्स्ट डोर को चले जाएंगे करेक्ट इसमें एक की दो प्रॉब्लम है क्या है वो प्रॉब्लम फर्स्ट प्रॉब्लम आप एक दिन में 100 डोर्स को गए 100 घर को जाकर पैम्पलेट देने को आए आपके कैंडिडेट को पता कि हो गए आप ग्रुप जी काम पता नहीं लीडर को पता हमारे डीसीसी प्रेसिडेंट को पता कि आपने वो काम करे पता नहीं दिल्ली को पता कि आपने काम करे एक यूथ कांग्रेस वर्कर इतना काम कर सकता है किया पर लीडरशिप को पता नहीं वो किया अपना लीडरशिप यूथ कांग्रेस वर्कर ने दिखाया अपने टीम को ले जाकर इतने घर में डोर टू डोर किया पर लीडरशिप को पता नहीं वो प्रॉब्लम है क्योंकि रिकग्निशन होना रिकग्निशन हुआ तो मोटिवेशन होता रिकग्निशन नहीं हुआ तो मोटिवेशन ही नहीं तो वो फर्स्ट प्रॉब्लम है सेकेंड प्रॉब्लम क्या है सेकेंड प्रॉब्लम है जो लोग काम नहीं करते वो बोलते हैं मैंने बहुत काम किया और हमको वेरीफाई करने के लिए क्या भी चीज नहीं है वेरिफिकेशन के तो जो काम करता है वो कर रहा है देखने के लिए और जो काम नहीं कर रहा है वो नहीं करने के देखने के लिए ये डोर टू डोर कैंपेन विद एक आप और एक पैम्पलेट में हमने डिजाइन किया ठीक है मैं आपको तीन मेन चीज इस कैंपेन का बताता हूं तो हमारा डोर टू डोर कैंपेन बहुत सिंपल है क्या भी बहुत नया क्या भी कॉम्प्लेक्स आप रीच नहीं सकते वैसा क्या भी है आप सबके पास एक पैम्पलेट है सब पे उठा हुआ है एक फोटो मारा हुआ है पैम्पलेट का दो सौ कांग्रेस ने हमारे कांग्रेस प्रेसिडेंट राहुल गांधी जी ने ये कैंपेन खुद ही बैठ को प्लान कर यूथ कांग्रेस को करने के लिए दिया क्योंकि सिर्फ यूथ कांग्रेस कर सकता है और कौन भी नहीं कर सकता सिर्फ यूथ कांग्रेस के पास वो कारण है वो डेडिकेशन है वो कमिटमेंट है जो ये काम कर सकता है इसलिए राहुल गांधी जी ने यूथ कांग्रेस को दिया वो भी पहली बार तेलंगाना यूथ कांग्रेस को दिया
ये कैंपेन लोकसभा के लिए ऑल इंडिया एक्सपेंड होगा और फर्स्ट तेलंगाना में कर रहे हैं, तो तेलंगाना में जो भी सीखते हैं हम और आप सभी में जो भी बहुत अच्छा करता है कैंपेन, उनको नेशन वाइड पूरा इंडिया में ये सिखाने के लिए और बताने के लिए चांस मिले, क्योंकि आप एक्सपीरियंस होना थे इसमें, ठीक है। तो ये तीन मेन चीज आपको सीखना है, घर घर के जाने से पहले तीन मेन चीज सीखना है। एक है पैम्पलेट, पैम्पलेट तो सिंपल है, क्या है हमारा केसीआर, क्या क्या गलीज काम किया, ये सभी 10 पॉइंट लगा दो, सिंपल पॉइंट्स, नेगेटिव पॉइंट्स डाले, ठीक है। और हमारा कांग्रेस पार्टी का 6 मेन प्रॉमिसेस, आप बोल सकते हैं हमारा कांग्रेस पार्टी का मेन प्रॉमिस क्या है इस इलेक्शन में, तो कांग्रेस पार्टी का मेन बहुत चीज है, पर हमने 6 पॉइंट्स दिया है, उसमें दो तेलुगु ट्रांसलेशन इंपॉर्टेंट, सॉरी, कांग्रेस पार्टी का 6 मेन प्रॉमिसेस हम इन्हें डाले, उसमें सबसे दो इंपॉर्टेंट चीज जो सब घर घर को, यूथ को और फार्मर्स को रीच करने वो है कर्जा माफ और 3000 अनएम्प्लॉयमेंट अलाउंस। मेरे से कांग्रेस पार्टी इलेक्शन लो मैनिफेस्टो लो पेटेंडी मुख्य वाला 6 वाग्दान लो रायतलो के 2 लक्षल रुणमाफी अदे विधंगा 10 లక్షల మందికి 3000 నిరుద్యోగ భృతి, అదేవిధంగా 1 లక్ష ఉద్యోగాల భర్తీ, అదేవిధంగా ప్రతి మహిళా సంఘానికి 10 లక్షల రూపాయల రుణం, ఈ విధంగా 6 వాగ్దానాలను కాంగ్రెస్ పార్టీ ఈ ఎలక్షన్స్ లో తెలంగాణ ప్రజలకు చేస్తుంది। తో పాంప్లెట్ కే దో తరఫ్ హై, ఏక్ నెగటివ్ ఔర్ ఏక్ పాజిటివ్, ఠీక్ హై। జబ్ ఆప్ డోర్ టు డోర్ జాతే ఏ పాంప్లెట్ ఆప్కో సబ్కో దే దియా జాయేగా, पर ये पैम्पलेट में 2 स्पेशल चीज है जो आपने देखा होगा कि नहीं पता नहीं मुझे, एक किधर एक क्यूआर कोड है और ये किधर एक मिस्ड कॉल है। ये का पैम्पलेट लो 2 साइड्स, ఒక సైడ్ ఏమో మనం చేసే వాగ్దానాలు, ఒక సైడ్ ఏమో టిఆర్ఎస్ పార్టీ చేసిన వాగ్దానాలు నెరవేర్చలేదు, అది దీనిలో పొందుపరచడం జరిగింది। మీరు డోర్ టు డోర్ వెళ్ళి క్యాంపెయిన్ చేసే సమయంలో ఇది ప్రతి ఒక్కరికి మీకు పాంప్లెట్ చేరవేయడం జరుగుతుంది। అదే విధంగా ఈ పాంప్లెట్ లో 2 ముఖ్యమైన అంశాలు ఉన్నాయి, బ్యాక్ సైడ్ క్యూఆర్ కోడ్, అదే విధంగా కింద ఒక మిస్డ్ కాల్ నెంబర్ ఉంది, మీరు అందరు గమనించాలి। तुम्हें ये क्यूआर कोड और ये मिस्ड कॉल क्या क्या करना है, ये कैसा डिफरेंट है दूसरे पैम्पलेट और डोर टू डोर से, मैं बोलता हूँ। तो वो एक चीज बाद में बोलता हूँ, एक चीज ये पैम्पलेट। सो सेकेंड चीज जो आपको सीखना है वो है एक ऐप, आप सबको मैसेज आया क्या एक ऐप डाउनलोड करने को किया ना, तो एक आप सबको एक नाम दिया है हमने कैंपेन कोऑर्डिनेटर्स, आप सभी हमारा कैंपेन के कोऑर्डिनेटर्स है, यूथ कांग्रेस के कैंपेन कोऑर्डिनेटर्स है आप, तो आप सबको वो ऐप अपने पास रखना है, ठीक है। और ऐप बहुत सिंपल है, उसमें क्या भी कॉमेंट करने के लिए बहुत सिंपल है, क्या भी है ट्विटर फेसबुक होता है, कॉम्प्लिकेट ऐप नहीं है, सिंपल ऐप है, डाउनलोड किए तो पता चल जाता है क्या करना है। ఇప్పుడు మీ అందరికి పాంప్లెట్ లో ఉన్నటువంటి 2 ముఖ్యమైన అంశాలు క్యూఆర్ కోడ్ అండ్ మిస్డ్ కాల్ ఏదైతే ఉందో నెంబర్ గురించి సారిగా 60 నిమిషాల్లో మీకు ఎక్స్ప్లెయిన్ చేస్తారు। అంతేకాకుండా ఈ క్యాంపెయినింగ్ చేయడానికి ఏదైతే ప్రచారం చేయడానికి ప్రత్యేకంగా ఒక అప్లికేషన్ యాప్ తయారు చేయడం జరిగింది ఇండియన్ యూత్ కాంగ్రెస్ నుండి, సో ఆ అప్లికేషన్ గురించి కూడా సార్ గారు మీకు ఎక్స్ప్లెయిన్ చేస్తారు। ఆ అప్లికేషన్ ఏంటంటే ఆల్రెడీ ఎవరైతే నేమ్స్ ఇచ్చారో ప్రతి అసెంబ్లీ నుండి 20 నుండి 25 మంది ఎవరైతే వాలంటీర్స్ నేమ్స్ ఇచ్చారో వాళ్ళకి క్యాంపెయినింగ్ కోఆర్డినేటర్ అని చెప్పి వాళ్ళకి ఒక పొజిషన్ ఇవ్వడం జరిగింది। సో ఆ క్యాంపెయినింగ్ కోఆర్డినేటర్ ఆధ్వర్యంలో ఆల్రెడీ మీకు ఒక మెసేజ్ కూడా రావడం జరిగింది అప్లికేషన్ డౌన్లోడ్ చేసుకోవడానికి, సో ఆ అప్లికేషన్ డౌన్లోడ్ దాని గురించి ఇప్పుడు సార్ గారు మీకు ఎక్స్ప్లెయిన్ చేస్తాను। సో ఆప్కే పాస్ అప్ ప్యాంప్లెట్ హై, ఏక్ అప్లికేషన్ హై అప్నే మొబైల్ ఫోన్ పే, పర్ ఏక్ ఔర్
स्मॉल चीज करना है वो है आपका लॉग इन क्रिएट करके हमको देना है कि बोलने के लिए कि आपके पास ऐप है मुझे लॉग इन दियो। तो तीन चीज, एक पैम्पलेट, एक ऐप डाउनलोड, एक ऐप लॉग इन। ठीक है, ऐप लॉग इन कैसे करते हैं, ऐप क्या करते हैं, मैं अभी दिखाता हूँ। तो ये तीन चीज सीखना है आप आज आपको। ठीक है, మూడు విషయాలు నేర్చుకోవాలి, ఒకటి పాంప్లెట్ దీని గురించి, దాని తర్వాత వచ్చేసి అప్లికేషన్ డౌన్లోడ్ చేసుకున్నాక ఒక లాగిన్ ఐడి వస్తుంది పాస్వర్డ్, సో దాన్ని మీరు సార్ గారితో షేర్ చేయవలసి ఉంటుంది, ఎందుకంటే ఫర్దర్ గా మీరు అప్లికేషన్ డౌన్లోడ్ అయితే దాన్ని ఏ విధంగా మీరు వాడడం, ఏ విధంగా క్యాంపెయిన్ చేయడం, దాని గురించి ఎక్స్ప్లెయిన్ చేస్తారు। एक मिनट, आपको फोटो डालते हैं ऐप का क्या है, तो पैम्पलेट तो पूरा हाथ में है तो समझ में आएगा, आप थोड़े लोगों के पास नहीं है इसलिए उधर निकालते हैं क्या है। सुन हाँ, तो ऐप डाउनलोड करते ही, ऐप ओपन करते ही ये एक फोन नंबर, आपका फोन नंबर एंटर करने को पूछता है। ठीक है, आपका फोन नंबर एंटर करे तो एंटर दी ओटीपी पूछता है। ओटीपी पता है ना, आप सबको ओटीपी पता है ना, एसएमएस आता है, एसएमएस से नंबर उधर डालना है, पर ऐसा छोड़ डाले तो बीजेपी वाले टीआरएस वाले भी हमारा ऐप डाउनलोड करके सब कुछ प्रॉब्लम क्रिएट कर रहा है। ఇప్పుడు మీరు అందరు గమనించవలసిన విషయం ఏంటంటే, ఆ స్క్రీన్ లో కనిపిస్తున్న ఇప్పుడు ఎవరెవరికైతే మెసేజ్ వచ్చిందో వాళ్ళు అప్లికేషన్ డౌన్లోడ్ చేసుకోండి। అప్లికేషన్ ఇన్స్టాల్ అయినాక మీకు ఫస్ట్ లో మీకు మీ నెంబర్ అడుగుతుంది, సో మీ నెంబర్ అక్కడ దాన్ని టైప్ చేసినాక సబ్మిట్ అని చెప్పినాక ఓటీపీ వస్తుంది, సో ఆ ఓటీపీని ఎంటర్ చేయాలి। అంటే ఇట్లా ఓటీపీని నెంబర్ ఎవరైనా డౌన్లోడ్ చేసుకోవాలనే వీలు ఉంటుంది, బీజేపీ వాళ్ళు కూడా చేసుకునే వీలు ఉంటుంది, సో అందు గురించి అలా చేసుకోకుండా ఒక ప్రత్యేకంగా పార్లమెంటరీ కాన్స్టిట్యూన్సీ ఇన్ఛార్జ్ అసెంబ్లీ ఇన్ఛార్జ్ జనరల్ పాస్ నామ్ ఫోన్ నంబర్ బోలే सेट कर डालते हैं, जब ओटीपी आएगा आप बाकी सबमिट बोलते हैं आपका लॉगिन हो जाए, पर पहले हमको नंबर देना है कि आप हमारे टीम में है। बोलो, मोस्ट ऑफ यू आर गिवन योर नंबर। ఇప్పుడు మీ అందరికి అర్థమై ఉండాలి, గత వారం రోజుల కింద మీ అందరికి ప్రతి అసెంబ్లీ నుండి 20 నుండి 25-30 యాక్టివ్ వాలంటీర్స్ ఎవరైతే క్యాంపెయినింగ్ చేయడానికి, ముఖ్యంగా క్యాంపెయినింగ్ చేయడానికి వాళ్ళ నేమ్స్ అండ్ నెంబర్స్ అడగడం జరిగింది, సో మోస్ట్ ఆఫ్ ద అసెంబ్లీస్ నుండి ఆల్రెడీ నేమ్స్ అండ్ నెంబర్స్ వచ్చినాయి, సో ఇప్పుడు ఈ నేమ్స్ అండ్ నెంబర్స్ అడగడానికి కారణం ఏంటంటే, ఇప్పుడు ఒకవేళ అప్లికేషన్ మనం తయారు చేసి మనం ఏదైతే మనం గూగుల్లో కానీ అన్నింటిలో పెడితే అది ఎవరు పట్ట వాళ్ళు డౌన్లోడ్ చేసుకుని వాళ్ళు బీజేపీ వాళ్ళు మనకు అసెంబ్లీ ప్రచారం చేసే వీలు కూడా ఉంటుంది, సో అందు గురించి అలా చేయకూడదు అనే ఉద్దేశంతోనే మీకు ఫస్ట్ డే మన దగ్గర నుండి ఫోన్ నెంబర్లు తర్వాత నేమ్స్ అడగడం జరిగింది, సో ఎవరైతే నేమ్స్ అండ్ ఫోన్ నెంబర్స్ ఇక్కడ ఇస్తారో ఇన్ఛార్జికి మా ద్వారా ఖాళీ గారికి ఇస్తారో వాళ్ళకే యాప్ డౌన్లోడ్ చేసుకునే వీలు ఉంటుంది, ఎందుకంటే ఆ నెంబర్ అయితే ఎవరైతే మీరు ఫోన్ నెంబర్ నేమ్ ఇస్తారో ఆ నేమే వాళ్ళు బ్యాకింగ్ టీమ్ ఇస్తారో వాళ్ళకే యాక్సెస్ ఉంటుంది ఈ అప్లికేషన్ డౌన్లోడ్ చేసుకోవడానికి। तो सबने रजिस्ट्रेशन फॉर्म भरा है ना, तो जिस चीज का रजिस्ट्रेशन फॉर्म है उसमें मोबाइल नंबर है उनको ऑटोमेटिक हमें दे डालेंगे। ठीक है, तो आप लॉग इन ओटीपी के साथ कर सकते हैं। ఎవరికైతే మీ చేతిలో ఉన్న ఫామ్స్ ఉన్నాయో దానిలో మీ ప్రొఫైల్ మీ నెంబర్స్ ఉన్నాయో దాన్ని మీరు అందరూ ఫిల్అప్ చేసి ఆ ఫామ్ ని సార్ గారికి ఇస్తే వాళ్ళందరికీ యాక్సెస్ కోడ్ ఇచ్చి మీరు డౌన్లోడ్ చేసుకోవడానికి వీలు ఉంటుంది। अब आपके पास ऐप भी होगा, लॉग इन होगा, पैम्पलेट भी है। ठीक है, अब क्या रियल काम वो है डोर टू डोर करना। मी दर इपड़ अप्लिकेशन लॉग इन एंड फॉर्म ఈ పాంప్లెట్స్ అన్ని ఉన్నాయి, సో ఇవన్నీ అప్లికేషన్ అయినాక ప్రాసెస్ అయినాక ఏ విధంగా దీన్ని యూజ్ చేయాలి, ఏ విధంగా క్యాంపెయిన్ చేయాలి, దాని గురించి సార్ గారు చెప్తారు। ज्यादा टेंशन अभी पूरा समझ में नहीं आया तो ठीक है, अभी प्रॉब्लम नहीं है,
हमारा टीम है, हम है, लोकल इंचार्ज है, वो 5 मिनट का काम है एक्चुअली, 5 मिनट में हो रहा है, नहीं हो रहा तो भी हेल्प कर दो सबके पास ये डालेंगे, और जब आप सीख लिए तो इसको दूसरे नीचे असेंबली में और अपने अपना टीम को सबको सिखाना है। तो दीन गुरुजी एम टेंशन पड़ा अवसर लेकिन दीन गुरुजी सपोर्ट सपोर्ट टीम ఖాళీ గారు కావచ్చు, నేను కావచ్చు, మీ లోక్సభ అధ్యక్షులు అందరు ఉన్నారు, దీనికి సంబంధించిన మీకు ఏ డౌట్స్ ఉన్నా క్లియర్ చేస్తారు, డౌట్స్ క్లియర్ చేసాక మీరు ఎవరైతే ఈ ట్రైనింగ్ ని కరెక్ట్ మీరు ఉపయోగించుకొని దీని గురించి తెలుసుకుంటారో తద్వారా రేపు మీరు ఈ గ్రౌండ్ లోకి వెళ్ళినాక అసెంబ్లీ వైజ్ మండల్ వైజ్ కూడా ఇంకా కార్యకర్తలను మీరు ఈ వాలంటీర్స్ ఏం చేస్తే వాళ్ళు కూడా అప్లికేషన్ డౌన్లోడ్ చేసుకునే విధంగా तो आपके पास पैम्फलेट लेकर घर को जा रहे, ठीक है, आपके एरिया में आपका बूथ कौन सा आपको दिया है लीडरशिप ने, नहीं तो यूथ कांग्रेस ने कैंडिडेट ने कौन बोले होंगे ना, ये कवर करेंगे, बूथ कवर करेंगे बोल दो, तो आप ये लेकर जाना है, तो प्रोसेस सेम है पहले से, तो क्या करना है, आप ओपन करना है अपना ऐप, ओपन करो, ठीक है, वोटर के पास जा रहे हो, पैम्पलेट को एक्सप्लेन करो, सेम पैम्पलेट में क्या है, सर ऐसा है, ऐसा है, प्लीज कांग्रेस को वोट दीजिए, सभी करो, बाद में ये ऐप में ये ऐप फ्राइडे से तेलुगु में होगा, फ्राइडे से आज सैटरडे से तेलुगु में होगा, क्या भी प्रॉब्लम है आपको इंग्लिश हिंदी में दिख रहा है, उधर फर्स्ट नाम क्या है, मतदाता का नाम, तो वोटर का नाम ऐप में लिखो, ठीक है, सेकंड वोटर आईडी उसने दिया तो लिखो, नहीं दिया तो फोर्स ना करो, तो इप्पुडु मीकु ई एप्लीकेशन डाउनलोड चेस्तुन्नाक पाम्प्लेट्स मी चेतिलो उन्नाका लीडरशिप एवरैते उन्नारो यूथ कांग्रेस द्वारा లోక్సభా ప్రెసిడెంట్ కావచ్చు, అసెంబ్లీ అధ్యక్షులు కావచ్చు, మీ మీ మండలంలో మీకు ఒక ఏదైనా కానీ క్యాంపెయినింగ్ చేయడానికి ఒక మండలం కావచ్చు, ఒక గ్రామం ఒక బూత్లో వెళ్ళి మీరు క్యాంపెయినింగ్ చేయాలని చెప్పి చెప్తారు, చెప్పినప్పుడు టిఆర్ఎస్ పార్టీ ఏం చేయలేదు, కాంగ్రెస్ పార్టీ ఏం చేయబోతుంది, దాని తర్వాత ఎక్స్ప్లెయిన్ చేసాక మీకు ఏమైతుందంటే మీ ఫోన్ లో ఆల్రెడీ ఇన్స్టాల్ చేసిన అప్లికేషన్ ఉంటుంది, అది ఓపెన్ చేస్తే ఇప్పుడు ఇది మనకు హిందీలో ఉన్నది, శుక్ర శనివారం తర్వాత మనకు తెలుగులో కూడా వస్తుంది అప్లికేషన్ లో, సో అక్కడ ఏంటంటే ఓటర్ గా ఎవరైతే వ్యక్తి ఉన్నాడో ఓటర్ అతని పేరు అక్కడ మనం ఆ అప్లికేషన్ ఓపెన్ చేసి ఆ పేరు అనేది టైప్ చేయాలి, దాని తర్వాత కిందో ఓటర్ ఐడి, సో ఓటర్ ఐడి మాక్సిమం ట్రై చేయండి, కానీ ఎవరిని ఫోర్స్ చేయవద్దు, ఉంటే తీసుకొని ఆ ఓటర్ ఐడి కూడా ఫిల్అప్ చేసి దాని తర్వాత అక్కడ లోకల్ ఇష్యూ, ఇప్పుడు ఒక బూత్ లో వెళ్ళినాం, ఒక మండలికి వెళ్ళినాం, అక్కడ ఏమైనా లోకల్ ఇష్యూస్ ఏదైనా రోడ్డు ఇంతకుముందు ఎమ్మెల్యే ప్రామిట్ చేసి చేయలేదు, ఇంకా వేరే స్కూల్ ఇష్యూ ఏమైనా ఉంటే ఆ ఇష్యూ టైప్ చేయాలి, టైప్ చేసి అంత దాని తర్వాత तो ये लोकल इश्यूज बहुत इम्पोर्टेंट है, क्योंकि आप जो लोग ग्राउंड पे जा रहे हो इसमें अच्छा इश्यू पकड़े तो हम कैंडिडेट स्टेट लीडरशिप इवन राहुल गांधी जी से वो जब आते उधर वो बोले तो लोग को कन्विंस होता है, हाँ ये अपना इश्यू बोल रहे हैं, वो डेटा कलेक्ट करना बहुत इम्पोर्टेंट है, ఈ లోకల్ ఇష్యూ అనేది ఎందుకంటే ఇప్పుడు మీ అప్లికేషన్ ఫామ్ తీసుకొని ఇంటికి క్యాంపెయినింగ్ వెళ్తారు, డోర్ టు డోర్ క్యాంపెయినింగ్ మీకు ఉండే ఉద్దేశమే అది డోర్ టు డోర్, సో డోర్ కి వెళ్ళినప్పుడు మీరు ఆ ఓటర్ ఐడి వాళ్ళ ఓటర్ పేరు తీసుకుంటారు, తీసుకున్నాక ఓన్లీ ఓటర్ ఐడి ఓటర్ పేరు కాకుండా అక్కడ వాళ్ళకి సంబంధించి కొద్దిగా మనం ఏంటంటే కొద్దిగా ఆత్మీయత మాట్లాడి అక్కడ ఏం ఇష్యూస్ ఉన్నాయి, యాక్చువల్ లోకల్ ఇష్యూ ఏముంది, ఏం పని కాలేదు, దానికి సంబంధించిన డీటెయిల్ తీసుకొని దానిలో మీరు ఎంటర్ చేసి సబ్మిషన్ చేస్తే ఫర్దర్ ఏంటంటే వాళ్ళకు కూడా ఒక రకమైన నమ్మకం కలుగుతుంది, మనం అడ్డేనే వెళ్ళిన పాంప్లెట్ తీసి వాళ్ళు ఇండికేట్ చేసి రావడం కాదు, आपको पैम्पलेट को देना है, पैम्पलेट देने से पहले उधर आपको दिख रहा है स्कैन क्यूआर कोड है, करेक्ट, तो आपका ऐप ओपन कर पैम्पलेट के ऊपर है क्यूआर कोड है, दिख रहा है सभी पैम्पलेट के ऊपर, वो ऐसा स्कैन किया तो स्कैन करकर दे डाली, तो मेरे वोटर पेरू वोटर आईडी एंड लोकल इश्यू टाइम इक्कड़ मी अंदरिकी आ
సో ఈ క్యూఆర్ అక్కడ అప్లికేషన్ లో కూడా మీరు ఫోన్ నెంబర్ ఫోన్ అప్లికేషన్ ఓపెన్ చేసినాక అక్కడ ఒక క్యూఆర్ కోడ్ ఉంది, దాన్ని స్కాన్ చేసి మీరు సెండ్ చేయాలి. सभी पैम्पलेट में सेम क्यूआर कोड है. मैं घर में बैठ को घर में ये ऐप में स्कैन कर को एक ही पैम्पलेट को बोल रहा हूँ तो मैं हजार घर को जगह दो. एक एक पैम्पलेट में भी डिफरेंट क्यूआर कोड है. तो ये डिजाइन इज किया है कि ये कौन भी जो काम नहीं कर रहा है वो चीटिंग नहीं कर सकता. जो काम कर रहा है हमको पता चलेगा कि काम कर रहा है. మీరు ఎందుకంటే ఇప్పుడు మనకు అందరికీ హార్డ్ వర్క్ అన్నా చాలా మంది స్మార్ట్ వర్క్ చేయడం తెలుసు. సో దీనిలో ఏంటంటే ఈ ఫోన్ అప్లికేషన్ డౌన్లోడ్ చేసినాక ఈ ఫామ్స్ అన్ని పట్టుకుని ఫటాఫట్ వేరే నెంబర్ తోని టైప్ చేసేసి స్కాన్ చేసి పంపిస్తే అది కుదరదు. ఎందుకంటే ఈ క్యూఆర్ కోడ్ అన్న పట్టిందంటే ప్రతి ఫామ్ కి డిఫరెంట్ డిఫరెంట్ క్యూఆర్ కోడ్. సో దీని వల్ల ఏంటంటే అక్కడ వర్క్ లో చీటింగ్ జరుగుతుందా, ఎవరైతే జెన్యున్ గా వర్క్ చేస్తున్నారో వాళ్ళకి కంపల్సరీ వాళ్ళకి క్రెడిట్ ఉండాలనే ఉద్దేశంతోనే ఈ ఒక క్యూఆర్ కోడ్ పెట్టడం జరిగింది. దీని వల్ల ఫర్ ఎగ్జాంపుల్ ఈ బ్రదర్ ఒక 1000 ఇచ్చినప్పుడు ఈ బ్రదర్ అప్లికేషన్ ఫోన్ నెంబర్ మీద 1000 ఇళ్ళకి వెళ్ళినట్టు రిజిస్ట్రేషన్ అక్కడ స్టార్ట్ అవుతుంది. తో ఇస్లియే క్యూఆర్ కోడ్ లగాయా ఠీక్ హై కి ఆప్కా ఆప్కా ట్రాకింగ్ నహీ కర్నా హై పర్ జో అచ్చా కామ్ కర్ రహా హై उसको हम क्रेडिट देंगे. बैक एंड में हमको सब कुछ पता चल जाएगा ठीक है. तो इसलिए करें. तो नेक्स्ट चीज क्या है, वोटर मोबाइल नंबर. आजकल तो मोबाइल नंबर सबसे इंपॉर्टेंट है. मोबाइल नंबर रहेगा तो वो भी असेंबली लेवल में वो भी बूथ के लेवल में रहा तो हम कुछ भी कर सकते हैं उसके साथ. उसको एसएमएस दे सकते हैं, उसको वॉइस कॉल कर सकते हैं, उसको व्हाट्सएप में ऐड कर सकते हैं, दूसरे दूसरे बहुत चीजें हैं, सभी कुछ करते हैं. इसलिए उसको पूछिए सर आपका सर मैडम आपका मोबाइल नंबर ले सकते हैं क्या. वो दिए तो दिए पोस्ट करो तो ఇది క్యూఆర్ కోడ్ పెట్టడానికి కారణం ఏంటంటే సరైన కార్యక్రమంలో హార్డ్ వర్క్ చేసే వాళ్ళని గుర్తించడం కొరకే క్యూఆర్ కోడ్ అనేది క్రియేట్ చేయడం జరిగింది. సో ఈ క్యూఆర్ కోడ్ స్కాన్ చేసినాక మనకు అప్లికేషన్ లో మొబైల్ నెంబర్ ఒక ఆప్షన్ ఉంది, ఓటర్ మొబైల్ నెంబర్. సో పైన ఓటర్ నేమ్, ఓటర్ ఐడి నెంబర్, లోకల్ ఇష్యూ, క్యూఆర్ కోడ్ స్కాన్ అయినాక ఓటర్ మొబైల్ నెంబర్. సో ఈ మొబైల్ నెంబర్ కూడా చాలా ఇంపార్టెంట్. ఎందుకంటే మీరు ఆ ఓటర్ మొబైల్ నెంబర్ తీసుకుని ట్రై చేశారనుకోండి, ఫర్దర్ గా మనం ఎలక్షన్స్ వరకు లాస్ట్ పోలింగ్ డే వరకు మనకు రేపు లోక్సభ ఎలక్షన్స్ కూడా ఉన్నాయి. సో ఆ మొబైల్ నెంబర్ డాటా అనేది మన దగ్గర ఉంటుంది. అలా ఉన్నప్పుడు రేపు పొద్దున మనం ఎస్ఎంఎస్ కానీ వాయిస్ మెసేజ్ కానీ ఇవన్నీ పంపడానికి ఉంటుంది. సో ఇది ఏంటంటే మీరు ఇలాంటి వరకు తీసుకోండి, కానీ ఎవరి ప్రెషర్ పెట్టద్దు. को नहीं देना है थोड़ा पीपल को नहीं देना तो उनको रिक्वेस्ट कीजिए ये मिस्ड कॉल नंबर है ना सर, ये मिस्ड कॉल नंबर एटलीस्ट दीजिए. हम आपको कांग्रेस के कैंडिडेट, कांग्रेस की मैनिफेस्टो इन सब के बारे में हम डेटा भेजेंगे. फोन को मिस्ड कॉल भेजिए, पर बोले ना को कि ये मिस्ड कॉल दिया तो कांग्रेस ज्वाइन हो गया, वैसा नहीं है. सिर्फ इंफॉर्मेशन के लिए मिस्ड कॉल दीजिए, पूछ लीजिए ठीक है. నెంబర్ టైప్ చేస్తాం కాబట్టి ఇది ఏదైతే పాంప్లెట్ లో ఒక పెద్ద అక్షరాలతో నెంబర్స్ తోని మొబైల్ నెంబర్ ఉంది. సో ఈ మొబైల్ నెంబర్ కి ఆ ఓటర్ నుండి ఫర్ ఎగ్జాంపుల్ ఒక ఇంట్లో ఒక 500 ఉన్నా ఈ రోజుల్లో మొబైల్ ఫోన్ అనేది ఇంపార్టెంట్. మనం ఆత్మీయంగా మాట్లాడుకుంటా వాళ్ళ ఫోన్ నెంబర్ నుండి ఈ మొబైల్ నెంబర్ కి మిస్ కాల్ ఇవ్వాలి. ఎందుకంటే ఆ విధంగా చేసినప్పుడు మనకి ఈ రోజులలో మీడియా సపోర్ట్ చేయకుండా కానీ వాళ్ళ మిస్ కాల్ చేస్తే వాళ్ళ నెంబర్ మన దగ్గర సేవ్ అయి ఉంటుంది. ఫర్దర్ గా వాళ్ళకు మన కాంగ్రెస్ పార్టీ సంబంధించినటువంటి మేనిఫెస్టో కావచ్చు, తర్వాత లీడర్షిప్ టూర్స్ కావచ్చు, దానికి సంబంధించిన అన్ని ఫర్దర్ గా మనం ఎస్ఎంఎస్ ద్వారా వాళ్ళకి పంపించే వీలు ఉంటుంది. తో ఏ తోర్ తో ఉత్తా ఓటర్ కే సాత్ కామ్ హో గయా తో ఉస్కే ఎక్స్ప్లెయిన్ కరో పాంప్లెట్, క్యూఆర్ కోడ్ స్కాన్ కరో, ఉస్కా మొబైల్ నంబర్ పూచో ఔర్ నే దియా తో ఏ మిస్డ్ కాల్ దేదా. తో ఓటర్ కే సాత్ హమారా కామ్ హో గయా. तो जब आप वापस जा रहे हैं घर से, उधर दो चीज है, पॉलिटिकल अफिलिएशन, आईएनसी, बीजेपी, अदर पार्टी, ये बहुत इंपॉर्टेंट है, ठीक से सुनिए.
ये वोटर के सामने ये हमारा यूथ कांग्रेस वर्कर का थिंकिंग का पॉइंट है। तो क्या नीति उधर हमने कांग्रेस बीजेपी अदर पार्टी इन दिस केस अदर पार्टी इज टीआरएस क्योंकि कांग्रेस बीजेपी का मेन रखा है, दूसरे स्टेट्स में भी यूज करना पड़ेगा बाद में इसलिए टीआरएस। तो उधर आपको क्या करना है, एक वोटर जो आप बात करें वो कांग्रेस को वोट करेगा कि बीजेपी को वोट करेगा कि टीआरएस को वोट करेगा, वो आपका फील आएगा, आएगा ना, आएगा, पता चलेगा आपको क्या है, कैसा है, आपको ग्राउंड लेवल नॉलेज भी है, आपका पॉलिटिकल नॉलेज भी है, जब बात करेंगे तो भी पता चलेगा आपका फीलिंग क्या है। उधर डालना है कांग्रेस से तो पूरा कांग्रेस की तरफ डालो, आधा कांग्रेस सोच रहा है तो आधा में डालो, पूरा बीजेपी है तो बीजेपी डालो, टीआरएस है तो उधर टीआरएस देख लो। ये बहुत इंपॉर्टेंट है हमारे लिए क्योंकि इतने लोग हजारों लोग ये डेटा हमें दिया पेद्दापल्ली का, करीमनगर का, दूसरे कौन सा भी कॉन्स्टिट्यूएंसी का, लीडरशिप को पता चलेगा कि कैसा जा रहा है, झूठ मत डालो, अपना क्या है रियलिस्टिक है वो डालो, कैसा जा रहा है सिनेरियो, कैसा जा रहा है। देन लास्ट 10-15 दिन में अभी राहुल गांधी जी का रैली कहां करना है, कहां करना है राहुल गांधी जी का रैली, जहां 50-50 है, जहां हम ज्यादा पावर डालें तो वो जीत जाएंगे, वही कॉन्स्टिट्यूएंसीज में हम करेंगे, इसलिए वो डेटा हमको जरूरी है। सो ఇప్పుడు ఇదేదైతే ఓటర్ మొబైల్ నెంబర్ మనం ఎంటర్ చేసాక ఇక మనం ఓటర్ తో మనకు సంబంధించిన వర్క్ అయిపోతుంది, ఇది మనం తిరిగి వెళ్ళేటప్పుడు మీరు గుర్తించాల్సిన విషయం ఏంటంటే మీ స్కిల్ మీ టాలెంట్ ఉపయోగించాల్సిన సమయం అది, ఎందుకంటే ఒక ఇంటికి వెళ్ళినప్పుడు మీరు మాక్సిమం ఒక 2-3 నిమిషాలు కేటాయిస్తారు, 2-3 నిమిషాలు ఎందుకంటే ఈ ప్రాసెస్ మీరు ఈ పాంప్లెట్ ఇవ్వడము, పాంప్లెట్ ఇచ్చినాక ఎక్స్ప్లెయిన్ చేయడము, దాంతో పాటుగా ఏదైతే మొబైల్ అప్లికేషన్ లో ఇవన్నీ ఎంటర్ చేయడానికి ఒక 4-3 నిమిషాలు పడుతుంది। సో ఈ 3-4 నిమిషాల మీరు ఒక ఏదైతే మాట్లాడేటప్పుడు వాళ్ళతో సందర్భం ఉంటుందో ఆ సందర్భంలో మనకు ఒక విషయం మీరు గమనించాల్సింది ఏంటంటే ఇప్పుడు ఆ అప్లికేషన్ లో పొలిటికల్ అప్లికేషన్స్ అని ఉన్నాయి, సో దీనిలో ఏంటంటే ఐఎన్సి అంటే అక్కడ బీజేపీ అని ఉంది, నేను ఫర్దర్ గా చేంజ్ చేసేటప్పుడు టీఆర్ఎస్ అని చెప్పి చేంజ్ చేయడం జరుగుతుంది, ఐఎన్సి టీఆర్ఎస్ అదర్ అని చెప్పి ఆప్షన్ ఉంటుంది, మీరు గుర్తించాల్సింది ఏంటంటే మీరు 3-4 నిమిషాలు వాళ్ళతో మాట్లాడినప్పుడు మీకు అర్థమవుతుంది పలానా ఓటర్ మనకు అనుకూలంగా ఉన్నారా లేకపోతే అయోమయంగా ఉన్నారా లేదంటే టీఆర్ఎస్ అనుకూలంగా ఉన్నారా అనేది మనకు ఇప్పుడు అంటూ అర్థమవుతుంది। సో ఆ అర్థమైన విషయం ఆ ఓటర్ ఒకవేళ కాంగ్రెస్ కు అనుకూలంగా ఉండాలంటే కాంగ్రెస్, లేదంటే టీఆర్ఎస్ అనుకూలంగా ఉంటే టీఆర్ఎస్, లేదు అతివాదిని కాదు వేరే అంటే వేరే అంటే చాలా ఎంటర్ చేయాల్సి ఉంటుంది, చాలా ఇంపార్టెంట్, ఎందుకంటే మీరు ఒక డోర్ కి రీచ్ అవుతున్నప్పుడు అక్కడ ఉన్న ఓటర్స్ మనకు అనుకూలంగా ఉన్నారా లేదా అని చెప్పి మీరు దాన్ని మెన్షన్ చేయడం వల్ల ఈ డాటా అనేది ఢిల్లీలో మనకు పెద్దపల్లి లేదంటే కరీంనగర్ పార్లమెంట్ లో ప్రధాన మానవ అసెంబ్లీలో పరిస్థితి ఏంటని చెప్పి బిఫోర్ ఎలక్షన్స్ మనం తెలుసుకోవాల్సిన అవసరం ఉంది। సో దాని గురించి అని చెప్పి ఈ యొక్క ఈ అప్లికేషన్ అని చెప్పి ఎవరైతే ఉన్నారో వాళ్ళకు కాంగ్రెస్ పార్టీ 50-50 ఉంది టఫ్ ఉందన్న ఏదైతే ప్లేస్ లలో రాహుల్ గాంధీ గారి ర్యాలీలు కానీ సభలు పెట్టడానికి వీలుగా వాళ్ళ ప్రణాళిక రూపొందించడం జరుగుతుంది। సో ये सभी डालने के बाद सबमिट मारो, इंटरनेट नहीं है तो क्या भी टेंशन नहीं है, 10 घर जाओ 20 घर जाओ अपने फोन में सेव करते रहो, 10 घर 20 घर कितने घर भी जाओ अपने फोन में सेव करते रहो, शाम को जब अपने घर पर गए कि वाईफाई को गए कहां पर भी 4G 3G क्या तभी वो टॉप राइट में एक बटन है वोटर के राइट में पता दिख रहा है वो सिंक बटन है, वो बटन प्रेस करके छोड़ डाले तो 2-3 मिनट में पूरा डेटा हमको आ जाए, तो 20 घर 30 घर कितने घर हुए। और एक और स्क्रीन है, उस स्क्रीन में उस दिन और अब तक का कितना वोटर का डेटा आप एंटर किए अपने आप ही आप देख सकते हो ऐप में, ठीक है। तो आप आपका कुछ डाउट है तो मेरे ఇదేంటంటే పెద్ద కష్టమైన పని ఏం కాదు, మీరు అప్లికేషన్
చేసి ఎందుకంటే మీకు రోజుకు 1200 ఇల్లు తిరగాలని చెప్పి ఒక మీకు టార్గెట్ కూడా ఏం లేదు. వాలంటీర్స్ కి ఏంటంటే డైలీ ఒక మినిమం 20 నుండి 25 ఇల్లు మీరు ప్రచారం చేయాల్సి ఉంటుంది. మీరు ఎప్పుడైనా కావచ్చు మార్నింగ్ అండ్ ఈవినింగ్ పెట్టుకుంటే ఎందుకంటే ఎప్పుడైనా కానీ మధ్యాహ్నం పూట చేయాలంటే అందరూ ఏదైనా పూల పనుల పోతారు లేదంటే బిజినెస్ పనులు ఉంటారు కాబట్టి బిఫోర్ 10 o'clock లేదంటే ఆఫ్టర్ 4 o'clock అయితే అందరూ మనకు దొరకడం జరుగుతుంది. వాళ్ళ ద్వారా మనకి అప్లికేషన్ యూజ్ చేయడం జరుగుతుంది. సో ఇంకోటి ఏంటంటే పంటలు ఏదైతే ఈ ట్రాఫిలింగ్ చేస్తారో ట్రాఫిలింగ్ చేసినప్పుడు ఈ సూచనలు కానీ ఇప్పుడు చెప్పినప్పుడు ఏదైతే ట్రైనింగ్ ఇచ్చారో దాని గురించి ఏమైనా డౌట్స్ ఉంటే మీరు ఇప్పుడే చేసి మీరు అడగవచ్చు. దానికి సంబంధించిన డౌట్స్ కానీ మన వాస్తవం వారు చేస్తారు. వెంటనే డౌట్స్ ఉన్నాయా దీని మీద? तो आज कौन कौन भी इधर है इन सबका एक व्हाट्सएप ग्रुप हम क्रिएट करेंगे. दूसरा चीज आप सबके फोन नंबर में एक SMS भी आएगा आज की कल को, उसमें ऐप का लिंक होगा. एंड्रॉइड का भी होगा iOS का भी होगा, उससे डाउनलोड कर सकते हैं. व्हाट्सएप ग्रुप में भी डालेंगे ऐप है इसको डाउनलोड करो. ठीक है, तो आपको इन्फॉर्मेशन देंगे, अपने आप नहीं आएगा, लिंक हम देंगे. नहीं तो प्ले स्टोर को अभी जाकर वॉलंटियर मैनेजमेंट ऐप को एक है उसमें डाउनलोड भी कर सकते हो, पर हम देंगे इन्फॉर्मेशन क्या भी डाउनलोड ప్లే స్టోర్ నుండి కాదు. మీరు ఎవరైతే ఇక్కడ నుండి ఇక్కడ ఈ రోజు వచ్చిన ఈ మన వాలంటీర్స్ ఉన్నారో వాళ్ళ డాటా ఆల్రెడీ బిఫోరే ఆల్రెడీ ప్రతి అసెంబ్లీ నుండి 28 నుండి 28 వాలంటీర్స్ నేమ్స్ అండ్ నెంబర్స్ ఇచ్చారు. ఇక్కడ ఈ రోజు వచ్చిన వాళ్ళు కూడా వాళ్ళ నేమ్స్ అండ్ నెంబర్స్ తీసుకున్నారు. సో ఈ నెంబర్స్ తో ఒక వాట్సాప్ గ్రూప్ క్రియేట్ చేయడం జరుగుతుంది. సో ఆ వాట్సాప్ గ్రూప్ లో దీనికి సంబంధించిన అప్లికేషన్ డౌన్లోడ్ చేసుకునే లింక్ అనేది షేర్ చేస్తారు ఆ వాట్సాప్ గ్రూప్ లో. సో ఆ లింక్ ను మీరు క్లిక్ చేసి డౌన్లోడ్ చేసుకోని వాళ్ళకే ఇది డౌన్లోడ్ చేసుకోవడానికి యూజ్ చేసుకోవడానికి అడగండి. कहां पर भी करो तो भी हमारे पास आपने किया उनको डेटा रहेगा. ठीक है, अगर हम चाहते हैं कि एक इंपॉर्टेंट कॉन्स्टिट्यूंसी में कहां पर हम इन्फ्लुएंस कर सकते रिजल्ट को ए हो उससे ज्यादा कहां पर भी कर सकते हो क्या भी తమ్ముడు. ఇప్పుడు మీరు ఏదైతే నువ్వు డౌట్ అడిగినావో అది అప్లికేషన్ డౌన్లోడ్ చేసుకున్నాక నువ్వు నీ నెంబరు మీద సేవ్ అయి ఉంటుంది అక్కడ ఏదైతే ఉంటుందో ఐవైసీలో. సో నువ్వు రాష్ట్రం మొత్తం ఎక్కడైనా వేరే రాష్ట్రం కూడా చేయవచ్చు, ఇబ్బంది లేదు. కానీ నువ్వు ఉన్న ఇప్పుడు కరీంనగర్ లో ఉన్నావు అనుకో, నీ కరీంనగర్ లోకల్ అని టౌన్లు అని మండల్ అని బూత్లో వేస్తే నీకు పబ్లిక్ తోటి సంబంధాలు ఉంటాయి, వాళ్ళు నీకు గుర్తుపడతారు. తద్వారా ఏంటంటే మనకు మేలు జరుగుతుంది. నువ్వు ఇక్కడ ఉన్నావు, నేను హైదరాబాద్లో పోయేకున్నావు, నువ్వు నల్గొండలో క్యాంపెయిన్ చేస్తావు అనుకో, ఎవరు గుర్తుపడడానికి ఎక్కువ ఎక్స్ప్లెయిన్ చేసుకోవాల్సి వస్తుంది. అదే నీ బూత్ల నీ మండలం ఏమైనా అనుకో, గుర్తుపడతారు, మీరు నీ క్యాంపెయిన్ ఈజీ అవుతారు. ఇంకేమన్నా సందేహాలు ఉంటే అడగండి తమ్ముడు. फोटो लेने की टैक्टिक का भी जरूरत नहीं है. उसके घर में जाकर उसका नाम और उसका वोटर आईडी लेने के बाद उसको देने के टाइम पे स्कैन करके दे सकता है. उसका वोटर का फोटो रखो, सिर्फ उसको स्कैन देना.
ఓటర్ ఫోటో తీయాల్సిన అవసరం లేదు. ఇది క్యూఆర్ కోడ్ అనేది అందరూ తెలిసిందే. ఈ రోజు మనం పేటిఎం ద్వారా యూజ్ చేస్తుంది, స్కాన్ చేయడం ఇలా పేమెంట్ చేయడం. సో అదే విధంగా ప్రతి పార్టీ క్యూఆర్ కోడ్ అనేది ఉంది. సో మీకు అప్లికేషన్ ఓపెన్ చేయాలంటే క్యూఆర్ కోడ్ లో వస్తుంది. ఓటర్ పేరు, ఓటర్ ఐడి, ఫిలప్ చేసిన క్యూఆర్ కోడ్ వస్తుంది. సో దాన్ని ఆఫ్లైన్ లో ఉన్న క్యూఆర్ కోడ్ స్కాన్ చేస్తే సరిపోతుంది. तो उसने अच्छा क्वेश्चन पूछा कि मेरे पास वोटर लिस्ट है, उसका नाम भी पता है और मेरे पास 50 पैम्फलेट है और स्कैन डिफरेंट क्यूआर कोड भी है, पर ये किसमें मसाला है जो मैं बता नहीं सकता, वैसे किया तो पकड़े जाओ मतलब क्योंकि हम उसके लिए भी एक रखे हैं पर आपको हम बता नहीं सकते, क्योंकि मैं नहीं बोल रहा हूँ कि सभी ऐसे करेंगे, पर थोड़े लोग करेंगे आपको पता है, पर वैसा कट्टू पकड़ा जाएगा तो आपके लिए बुरा है. తమ్ముడు ఇప్పుడు తమ్ముడు అడిగే క్వశ్చన్ ఏంటంటే సందేహం చాలా కరెక్ట్ అడిగారు. ఏంటంటే ఇప్పుడు ఈ ఫామ్ ఉంది, ఈ ఫామ్ లో మనం ఆ అప్లికేషన్ లో మనం మెన్షన్ చేయాల్సింది ఏంటంటే ఫోన్ నెంబర్, ఓటర్ ఐడి, ఓటర్ ఐడి, తర్వాత ఫోన్ నెంబర్, క్యూఆర్ కోడ్. సో ఓటర్ లిస్ట్ అనేది ముంగడ పెట్టుకొని అన్ని డీటెయిల్స్ మెన్షన్ చేసి ఈ ఫామ్ పెట్టుకొని క్యూఆర్ కోడ్ చేస్తే అయిపోతుంది అంటున్నారు. సో ఇది ఈ స్మార్ట్ వర్క్, కానీ ఈ స్మార్ట్ వర్క్ అనేది ఆల్రెడీ ఏదైతే ఐవైసీ ప్యాకింగ్ టీమ్ ఉందో వాళ్ళు ఐడెంటిఫై చేస్తారు. ఎందుకంటే అప్లికేషన్ ప్రాబ్లం ఏంటంటే ఐసీ కూడా ఉంది, ఎవరు జెన్యున్గా చేస్తున్నారు, ఎవరు జెన్యున్గా చేయట్లేదు. జెన్యున్గా చేయకపోతే మీరు ఫర్దర్ గా మనం చేసినా వేస్ట్, ఎందుకంటే టైం వేస్ట్. జెన్యున్గా చేసిన వాళ్ళకి ఆల్రెడీ ఫస్టే సార్గా చెప్పినట్టు మీరు ఫర్దర్ గా వాళ్ళను రాష్ట్ర స్థాయిలో కావచ్చు లేదంటే జాతీయ స్థాయిలో వేరే రాష్ట్రాల్లో కూడా వాళ్ళకి మనం ప్రమోషన్లు ఇచ్చి వాళ్ళని వర్క్ లో ఏదైతే ఎలక్షన్ వర్క్ లోకసభ ఎలక్షన్స్ దానిలో కూడా మీరు వర్క్ చేసే వీళ్ళు ఉన్నారు వాళ్ళ ఐవైసీ వాళ్ళు చేస్తారు. నేను ఇక్కడ ప్రామిస్ చేస్తాను और मेरे तरफ से नहीं, एक कांग्रेस प्रेसिडेंट ने डायरेक्ट बोला है कि तेलंगाना में जो ये पहली बार कर रहे हैं और ये जो पूरा इंडिया को स्प्रेड होगा और ये कांग्रेस के मेन कैंपेन होगा लोकसभा में, मेन कैंपेन. ये जीतेंगे तो इससे ही जीतेंगे, हार भी रहे तो हम इससे ही हार रहे हैं, क्योंकि ये ठीक से नहीं कर रहे, हम डोर टू डोर नहीं कर रहे. मैं कर्नाटका से हूं, मैंने देखा है बीजेपी और आरएसएस के काडर कहीं से घर घर को जाते हैं, कहीं से वोटर लिस्ट को लेकर पैम्फलेट के लेकर घर घर को जाते हैं. एक स्टैटिस्टिक है, अगर आप एक वोटर के घर के जाकर वोट मांगे तो वो आपको वोट देने से 10 गुना ज्यादा है दूसरे कैंपेन से, 10 टाइम्स मोर देन एनी अदर कैंपेन, 10 टाइम्स मोर देन रैली कैंपेन, 10 टाइम्स मोर देन एसएमएस, 10 टाइम्स मोर देन व्हाट्सएप मैसेज. अगर आप गो टू हाउस एंड आस्क फॉर हिज वोट. तो सारण ఏం చెప్తున్నారంటే ఇప్పుడు ఈనేనే అప్లికేషన్ పద్ధతి అనేది కొత్త ప్రాసెస్ అనేది స్టార్ట్ చేసింది, ప్రత్యేకంగా మన తెలంగాణలో మొదటగా స్టార్ట్ చేయడం జరుగుతుంది. ఇది ఒక తెలంగాణ వరకే పరిమితం కాదు, రేపు పొద్దున మనం తెలంగాణలో అధికారంలోకి రావాలన్నా లేదంటే మన ఢిల్లీలో మనం రాహుల్ గాంధీ గారిని ప్రైమ్ మినిస్టర్ చేయాలన్నా లోక్సభ ఎలక్షన్స్ లో కూడా ఈ ఒక ప్రాసెస్ వల్లనే మనం గెలవడం లేదు. ఎంత మీరు పూర్తి స్థాయిలో మీరు డోర్ టు డోర్ క్యాంపెయిన్ చేయగలిగితే రేపు పొద్దున మనం లోక్సభ ఎలక్షన్స్ లో తెలంగాణలో మనం జెండా ఎగరవడం జరుగుతుంది. మీరు దీన్ని ఇంత ముందు బ్రదర్ చెప్పినట్టు స్మార్ట్ వర్క్ చేసి మీరు దీన్ని నిర్వీర్యం చేస్తే రేపు మనం ఓడిపోయే ఛాన్సెస్ కూడా ఉంటాయి. సో దీన్ని పెట్టుకోండి. ఇంకొకటి ఏంటంటే క్యూఆర్ కోడ్ అప్లికేషన్ ప్రతి మొబైల్ నెంబర్ మీ డాటా ఏమైనా ఉంటుంది, మీరు గుర్తుంచుకోవాల్సిన విషయం ఏంటంటే సార్ కర్ణాటక నుండి వచ్చింది. సో ఇప్పుడు అట్లనే రేపు ఉత్తర మీరు ఒకవేళ ఒక క్యాండిడేట్ ఒక మండల్లో ఒక బూత్ లో ఒకవేళ ఒక 1000 మీరు క్యాంపెయినింగ్ చేయగలిగిన అనుకోండి, రేపు ఫర్దర్ గా రేపు మీకు ప్రమోషన్ అనేది ఐవైసీ పరంగా మీకు ఇవ్వడం జరుగుతుంది. సో మేరా ఏక్ ప్రామిస్ హై జో మే బోల్ రహా హూం జో
प्रेसिडेंट ने डायरेक्टली बोला है, जो भी स्कोर सबसे ज्यादा करेगा, जो भी टीम इससे सबसे ज्यादा डोर टू डोर करेगा, इसमें कोई फेवरेटिज्म का चांस ही नहीं है, क्योंकि सभी डेटा हमारे पास ट्रांसपेरेंटली अवेलेबल है। फेवरेटिज्म क्या भी नहीं, वो क्या दिखाता है, टॉप जोन कौन सा है, टॉप पार्लियामेंट्री इंचार्ज कौन से अंदर काम हुआ से, और असेंबली इंचार्ज कौन, कैंपेन कोऑर्डिनेटर सबसे ज्यादा करे, उसके साथ फेस टू फेस मीटिंग होगा कांग्रेस प्रेसिडेंट के साथ, फेस टू फेस, क्या भी रैली में ऐसा नहीं, फेस टू फेस क्लोज डोर में जो भी करे टॉप लोग, उनको हमारा प्रॉमिस है डायरेक्ट मीटिंग होगा, उसमें आपको फेलिसिटेशन भी हम करेंगे, क्योंकि ये बहुत अच्छा काम रहेगा जो भी सबसे ज्यादा करेगा, सबसे ज्यादा नहीं, थोड़े टॉप का एक मीटिंग रूम पर लेकर अपना लोग को ले जाएंगे। గమనించాల్సింది ఏంటంటే సాగర్ చెప్పినట్టు ఎవరైతే దీన్ని కరెక్ట్ పద్ధతిలో మంచి ఉపయోగించుకొని చేస్తారో వాళ్ళను రాబోయే రోజులలో ఎవరైతే హైయెస్ట్ క్యాంపెయినింగ్ చేస్తారో వాళ్ళకి రాహుల్ గాంధీతో డైరెక్ట్ ఫేస్ టు ఫేస్ కలిసే అవకాశం కల్పిస్తా అని చెప్పి చెప్తున్నారు. మీ అందరు తెలిసిందే రీసెంట్ గా ఒక వన్ ఇయర్ బ్యాక్ మనకు ఐఎన్సి ఇంటర్నేషనల్ కాంగ్రెస్ ద్వారా శక్తి యాప్ అనేది ఒకటి ప్రారంభించడం జరిగింది. సో ఆ శక్తి యాప్ ద్వారా ఎవరైతే హైయెస్ట్ రిజిస్ట్రేషన్ చేయించారో వాళ్ళని ఆల్రెడీ రాహుల్ గాంధీ గారు ప్రతి రాష్ట్రం నుండి ఏఐసిసి ఆఫీస్ లో కలవడం జరిగింది. సో అదే విధంగా దాని ప్రకారంగానే ఇదేదైతే ఉందో డోర్ టు డోర్ క్యాంపెయినింగ్, దీనిలో కూడా ఎవరు ఎక్కువ డోర్ టు డోర్ క్యాంపెయినింగ్ చేస్తారో ఈ అప్లికేషన్ నెంబర్ ద్వారా మీ డాటా అనేది మీ పర్ఫార్మెన్స్ అనేది అక్కడ ఫీడ్ కావడం జరుగుతుంది. ఎవరు హైయెస్ట్ చేస్తారో వాళ్ళ డాటా ప్రకారం వాళ్ళని ఢిల్లీకి పిలిపించి రాహుల్ గాంధీ గారితో ప్రత్యేకంగా మీటింగ్ అరేంజ్ చేస్తారని చెప్పి సార్ గారు చెప్తున్నారు. तो ये सिर्फ आपका नहीं है, अगर आपके पास 5, 10, 15, 20 कितने लोग भी ऑर्गेनाइज कर सकते हो, आप हमको वो डेटा भेजो आपके नाम पे, वो भी जो क्या क्या डोर टू डोर करेंगे वो भी आपके नाम पे ऐड होगा, क्योंकि लीडरशिप दिखाने का भी है हमें, इंडिविजुअल कितना डोर टू डोर जाता रहे वो ठीक है, पर आप टीम बना सकते हो क्या, चेन बना सकते हो ना आप सभी टीम, आप सबके साथ 5-5 लोग 10-10, 20-20 लोग भी है ना, तो उनका नंबर फोन नंबर और नाम हमें दीजिए, हम उनको भी ऐप देंगे, वो कितने करेंगे वो आपके नाम पे रहेगा, तो आप उनको भी ये प्रोसेस फॉलो करना आपको सिखाना पड़ेगा उनको, पर वो टोटल नंबर आपके नाम पे रहेगा और हमें पता चलेगा आपका लीडरशिप कैपेसिटी क्या है। तो सार చెప్పినది ఏంటంటే ఇప్పుడు ఈ రోజు మీరు ఇక్కడ ఈ శిక్షణ శిబిరానికి వచ్చేటంటే ఆల్మోస్ట్ మీరు ఒక కెపాసిటీ లీడర్ ఉన్న వాళ్ళు, ఒక అసెంబ్లీ లెవెల్లో, మండల్ లెవెల్లో ఏదో ఒక పోస్ట్ లో ఉన్న వాళ్ళే ఇక్కడికి వచ్చారు. సో మీ బూత్ లో, మీ మండల్లో మీకు కూడా ఒక 5-10 ఫాలోవర్స్ అనే కార్యకర్తలు అనే వాళ్ళు ఉంటారు. సో మీరు ఒక్కరే కాకుండా ఇంకా ఇంట్రెస్ట్ ఉంది మీతో, మీకున్న టీం కూడా దీనిలో పాల్గొనాలనుకుంటే వాళ్ళ నెంబర్ డాటా కూడా మీ పేరు హెడింగ్ పెట్టి మీరు ఆ నెంబర్స్ 5 నేమ్స్ 10 నేమ్స్ మీరు ఇస్తే వాళ్ళకు కూడా ఈ అప్లికేషన్ అనేది యాక్సెసిబిలిటీ డౌన్లోడ్ చేసుకోవడానికి ఇస్తారు. ఒకవేళ వాళ్ళు చేసే ఏదైతే ప్రచారం ఉంటుందో డోర్ టు డోర్ క్యాంపెయినింగ్ వాళ్ళు ఎంత చేస్తే అంత, ఫర్ ఎగ్జాంపుల్ ఈ బ్రదర్ ఒక 10 మందిని నేమ్స్ అండ్ డాటా ఇచ్చింది అనుకోండి, ఆ 10 మంది చేసిన ఏదైతే వర్క్ ఉంటుందో ఆ వర్క్ సంబంధించిన క్రెడిట్ కూడా ఈ బ్రదర్ కే పోతుంది. అందుగురించే ఎవరైనా మీకు టీం ఉంటే కూడా వాళ్ళకి సంబంధించిన డాటా కూడా యాజ్ ఎర్లీ యాజ్ పాసిబుల్ మీరు లీడర్షిప్ ఇవ్వండి. थोड़ा सीरियसली लो, ये हमारा गोल्डन चांस है केसीआर को इधर से हटाने का. लास्ट 20 दिन में मैं तेलंगाना में देख रहा हूँ कांग्रेस का ग्राफ ऐसा बढ़ रहा है, ये लास्ट 1 मंथ सबसे क्रूशियल है, 1 मंथ करे तो 5 साल कांग्रेस का सरकार आएगा, और इधर केसीआर को हटाए तो लोकसभा में 17 के 17 सीट जीतेंगे हम इधर से. तो प्लीज सभी आप, मैंने
मैंने पूरा अपना कांग्रेस लाइफ यूथ कांग्रेस में नहीं गुजारा, मैंने मेन कांग्रेस में भी था, मैंने एनएसयू में पहले था, मैं पीसीसी में काम किया, सबको देख लिया, पर काम कौन ग्राउंड पे करता है, सिर्फ यूथ कांग्रेस करता है काम, दूसरे सभी बात करते हैं, पर हमें यूथ कांग्रेस का प्रॉब्लम भी पता है कि रिकग्निशन नहीं होता, बोलो था पर ये सिस्टम है रिकग्निशन का, और इससे कौन भी झूठ नहीं बोल सकता, इधर इसको जाको हमें पीसीसी को भी दिखाए तो उन्होंने नहीं बोल सकते, तो फ्यूचर में आपको बहुत अपॉर्चुनिटीज मिलेगा ये डेटा से, आपने किया बहुत, आपके रिज्यूमे में ऐड होता, आपको फ्यूचर में बहुत इससे माइलेज मिलेगा, तो अच्छे से कीजिए, थैंक यू, बहुत अच्छे से आए, सभी ने से भी हो रहा है इधर, बहुत खुशी हुआ, आप सबके 10-10 लोगों इधर 10,000 का इस जोन में हमें फोर्स ग्राउंड पे डालना है, थैंक यू, थैंक यू। వేరే చోట్లో ఈ డోటోడో కంపెనీకి అప్లికేషన్ మేనేజ్మెంట్ ప్రాసెస్ అనేది చాలా మంచి బంగారు అవకాశం, ఈ అవకాశాన్ని ఉపయోగించి మనం ఒకవేళ కరెక్ట్ పనిచేస్తే తెలంగాణ రాష్ట్రంలో ఏదైతే పరిపాలిస్తున్న కేసీఆర్ గద్దించడం అనేది ఖాయం, సో ఇది దృష్టిలో పెట్టుకుని మీరు ఇప్పుడు మనకున్న లాస్ట్ 1-2 మంత్స్ లో మన కాంగ్రెస్ గ్రాఫ్ అనేది చాలా మెరుగుపడింది, అదే విధంగా ఈ ఫ్యూచర్ లాస్ట్ 1 మంత్ కూడా ఇదే విధంగా మనం వర్కౌట్ చేస్తే రాబోయే రోజుల్లో మన కాంగ్రెస్ ప్రభుత్వం ఇక్కడ స్థాపించడం జరుగుతుంది, అదేవిధంగా 2019 జరిగిన లోక్సభ ఎలక్షన్స్ లో కూడా 17 లోక్సభ స్థానాలు మనం తెలుసుకోవాలంటే దీని ప్రాథమికంగా పనిచేస్తే మంచిదని చెప్పి సార్ గారు చెప్పడం జరుగుతుంది, అంతేవిధంగా అంతేకాకుండా ముఖ్యంగా సార్ చెప్పింది ఏంటంటే ఎక్కడైనా వర్క్ చేసేది ఎవరంటే మన రాష్ట్ర స్థాయిలో లోక్సభ స్థాయిలో అసెంబ్లీ స్థాయిలో యువజన కాంగ్రెస్ కార్యకర్తలు మాత్రమే, కానీ వాళ్ళకు సరైన రికగ్నిషన్ అనేది దొరకదు, సో రికగ్నిషన్ దొరికితే వాళ్ళ గురించి రాహుల్ గాంధీ గారు ఆలోచించి ఏదైతే ఉందో అప్లికేషన్ అనేది తయారు చేయడం జరిగింది, ఆదిలాబాద్ లోక్సభ తర్వాత కరీంనగర్ లోక్సభ పెద్దపల్లి లోక్సభ 3 పార్లమెంట్లలో ఒక 10,000 మంది కార్యకర్తల్ని సైనికుల్ని మనం ఈ యువజన కాంగ్రెస్ ఏదైతే ఉందో డోర్ టు డోర్ క్యాంపెయినింగ్ లో మనం పాల్గొనేలా చేయాలని చెప్పి సార్ గారు చెప్పడం జరుగుతుంది, థ్యాంక్ యూ, ధన్యవాదాలు. यही ट्रांसिशन करना है, पूरी तरफ उस तरफ जाएंगे हम, ठीक है, थैंक यू सर।